ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލުގެ އާ އޯޕީޑީ އިމާރާތް ހެދުމުގެ މަސައްކަތް ކުރުމަށް އެމްޓީސީސީއާ ހަވާލުކޮށްފައިވަނީ 180 ދުވަހުގެ ތެރޭގަ ނިންމާ ގޮތަށް 20.2 މިލިއަން ރުފިޔާއަށް. މި މަޝްރޫޢުގެ ދަށުން 21 ކޮންސަލްޓޭޝަން ކޮޓަރިއާ، ކާޑިއެކް ސެންޓަރަކާ، ރިސެޕްޝަން އޭރިއާއަކާ، ވެއިޓިން އޭރިއާއެއް ހެދުމަށް ވަނީ ނިންމާފަ. އެމްޓީސީސީ މިހާރުވެސް އަންނަނީ ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލަށް ޖާގަ އިތުރުކުރުމަށް އާ އިމާރާތެއް އެޅުމުގެ މަސައްކަތްތައް ކުރައްވަމުން. އަދި އެ މަސައްކަތް ނިންމާ އަންނަ މަހު ބޭނުންކުރަން ވަނީ އަމާޒުހިފާފަ. ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލަކީ ސިއްހީ ޚިދުމަތް ހޯދުމަށް އެތައް ބަޔަކު ބަރޯސާވާ ހޮސްޕިޓަލެއް. ކުޅުދުއްފުށި ސިޓީގެ އާބާދީ 10,000ން މަތީގަ އުޅޭއިރު، ހދ. އަތޮޅުގަ ދެން ހިމެނޭ 12 ރަށުގެ އާބާދީ 16,000ން މައްޗަށް އަރާ. މީގެ އިތުރުން ވެސް ކައިރި އަތޮޅުތަކުގަ އަދި ކޮވިޑް ހާލަތާ ގުޅިގެން ދުރު އަތޮޅުތަކުން ވެސް ކުޅުދުއްފުށި ހޮސްޕިޓަލަށް ޑޮކްޓަރަށް ދައްކަން އާދޭ. ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލުގަ މިވަގުތު އެޑްމިޓްކޮށްގެން ފަރުވާ ދެވޭ ކެޕޭސިޓީއަކީ 36 އެނދު. މީގެ ތެރޭގަ ޖެނެރަލް ވޯޑް 12 އެނދާ، ސަރޖިކަލް ވޯޑްގެ އަށް އެނދާ، އެމަޖެންސީ ރޫމް އަދި އެންއައިސީޔޫގެ 12 އެނދު ހިމެނޭ. ހޮސްޕިޓަލުން ޚިދުމަތް ހޯދާ މީހުންގެ އަދަދަށް ބަލާއިރު ނިސްބަތުން މީ ވަރަށް ކުޑަ އަދަދެއް. ނަމަވެސް އާ އިމާރާތުގަ 36 އެނދުގެ ކެޕޭސިޓީ ހުންނައިރު، އަލަށް ހަދާ އިމާރާތާއެކު މިހާރު ހޮސްޕިޓަލްގެ ބެޑް ކެޕޭސިޓީ ދެގުނައަށް އިތުރުވާނެ. އެއާއެކު ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ލުއިފަސޭހަވެގެން ދާނެ ކަމަށް އެ ހޮސްޕިޓަލުން ވިދާޅުވޭ.